ఫ్రెండ్స్ ఇది ఆస్కార్డ్ ఎక్స్ఎల్ఎస్ మన ఫార్మసీ షాపుల్లో కాఫ్కి కోల్డ్కి మనకు సిరప్ కావాలంటే ఇలాంటివి ప్రిస్క్రైబ్ చేస్తున్నారు. ఇది 100 ml బాటిల్. దీంట్లో కాంపోజిషన్ వచ్చేసి లివోసాల్బిటమాల్, ఆంబ్రాక్సిల్ హైడ్రోక్లోరైడ్ అండ్ గ్లిసిఫెన్సిన్ ఎక్స్పెక్టోరెంట్ ఉంటుంది. మీరు చూసినట్టు ఇక్కడ బ్రాండింగ్ గ్లెన్మార్క్ అనే కంపెనీ దీన్ని ప్రొడ్యూస్ చేస్తుంది. దీంట్లో మేజర్గా వచ్చిన కాంపోనెంట్స్ లివోసాల్బిటమాల్ సల్ఫేట్, ఆంబ్రాక్సిల్ హైడ్రోక్లోరైడ్, గ్లిసిఫెన్సిన్ అండ్ ఫ్లేవర్డ్ బేస్ అండ్ కలరెంట్ ఉంటుంది. ఇక్కడ మీరు చూస్తున్నారు షెడ్యూల్ హెచ్ ప్రిస్క్రిప్షన్ డ్రగ్ ఇది. అంటే ప్రిస్క్రిప్షన్తో మాత్రమే దీన్ని మెడికల్ షాప్లో పర్చేస్ చేయాలి. ఇది స్టోరేజ్ కండిషన్స్ కూడా చూడాలి. ఇది మాత్రం ఇంపార్టెంట్. కీప్ ఆల్ మెడిసిన్స్ అవుట్ ఆఫ్ రీచ్ ఆఫ్ చిల్డ్రన్. అంటే పిల్లలకి దగ్గర ఎటువంటి మెడిసిన్ పెట్టకూడదు. చూస్తున్నారు కదా, గ్లెన్మార్క్ బ్రాండింగ్. ప్రైస్ వచ్చేసి 108 రూపీస్ ఉంది. ఇక్కడ మెన్షన్ చేసినట్టు ఇది బ్రాంకోడైలేటర్ అండ్ మ్యూకోలైటిక్. అంటే ఇది కాఫ్ కోల్డ్ టైంలో మీ ఊపిరితిత్తులని ఓపెన్ చేసి మీకు చక్కటి గాలి పీల్చుకోవడానికి ప్రిస్క్రిప్షన్ ఇస్తారు డాక్టర్స్. అండ్ ఏ మెడిసిన్ తీసుకున్నా సైడ్ ఎఫెక్ట్స్ మాత్రం పక్కా ఉంటాయి. సో దీనికి వచ్చేసి కొన్ని కామన్ సైడ్ ఎఫెక్ట్స్ ఉన్నాయి. ఏంటంటే కడుపులో